ก่อนจะเจื้อสิ่งใดหื้อพิสูจน์ ก่อนจะพูดยั้งคิดวินิจฉัย ก่อนจะทำกิจก๋านงานใดๆ คิดหื้อรอบคอบจึงชอบก๋าน เฮามีหูไว้ฟังตังดีชั่ว อยู่กับตั๋วสองข้างต้องจั้งเรื่อง ควรฟังหูไว้หูอยู่เนืองๆ จะเป๋นเครื่องกั๋นพลาดฉลาดชน ก็ขอกล่าวคำว่าธรรมะสวัสดี กับบรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ ท่าน ในเจ๊าวันนี้ก็เป๋นเจ๊าวันเสาร์นะ ตี้ 1 เดือนกุมภาพันธ์ ปีพุทธศักราช 2568 เจ๊าวันนี้เกากับผมนะ อาตมาภาพ พระครูโสภณ ปริยัติ ก็ได้นำรายก๋านนะ ธรรมะรับอรุณ มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม ซึ่งก็ปกตินะก็จะเป๋นคิวของท่านอาจารย์พระครูสถิต ธรรมาภิรัตน์ เจ้าอาวาสวัดบ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปาง แต่เนื่องจากว่าตะวานี้ส่งข้อความมาว่าหวัด เป๋นไข้หวัด ก็เลยบ่มีเสียงนะ ฉะนั้นก็จ้วยเป๋นธุระเป๋นภารกรรมนะ ซึ่งก็น้อมรับในความเมตตาธรรมนะ คณะครูบาอาจ๋ารย์ของเฮานะ ตี้ธรรมะขององค์พระสัมมาสัมพุทธเจ้านะ ได้กระจรกระจายไปเถิงบรรดาปี้น้องพุทธศาสนิกชนตึงชาวไทย แล้วก็ทั่วโลกนะ ตี้ติดต๋ามรายก๋านช่องธรรมะเพ็ญทีมของเฮา ซึ่งบ่ว่าจะเป๋นปี้น้องตี้ติดต๋ามตางเฟซบุ๊กนะ บ่ว่าจะเป๋นของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อนะ วัดปากทางเจริญ เฟซบุ๊กพระครูโสภณ ปริยัตินะ เฟซบุ๊กวัดพุทธภาวนาเวสเตอร์โรสนะ จากประเทศสวีเดน เครือข่ายหลวงปู่เขียว เฟซบุ๊ก ท่านผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระอาจารย์วิสิทธิ์ ทิตวิสิทโธ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย เขตเจียงใหม่นะ เฟซบุ๊กธรรมเพ็ญทีม IDTO ธรรมเพ็ญทีมสากล พร้อมตึงยูทูบนะ IDTO นะ ธรรมเพ็ญทีมสากล แล้วก็ยูทูบของวัดหลวงจอมคำนะ เขมรัตน์นครเชียงตุง โดยท่านอาจารย์พระมหาดวงทิพย์นะ ปริยัติธารี เปรียญธรรม 9 ประโยค ด็อกเตอร์นะ เจ้าอาวาสวัดหลวงจอมคำ เขมรัตน์นครเชียงตุง พร้อมตึงสถานีวิทยุเครือข่ายนะ คลื่นสีขาวชาวประชา แปดจังหวัดภาคเหนือนะ บ่ว่าจะเป๋นปี้น้องตี้ติดต๋ามจังเมืองน่าน เมืองแป้นะ ลำปางนะ พะเยา เจียงฮาย ลำปูน อี้นะ พร้อมตึงแม่ฮ่องสอน เจียงใหม่นะ ตี้ติดต๋ามรายก๋านของเฮาเป๋นประจ๋ำ ตึงภาคกลางวัน กลางวันนี่ก็ทุกวัน เวลา 7 โมงเถิง 7 โมงเกิ่งนะ รายก๋านธรรมะรับอรุณ แล้วก็กลางคืนนั้นก็ทุกวันนะ เวลา 2 ทุ่มเถิง 3 ทุ่มนะ ซึ่งก็เพิ่ง ผู้ดำเนินรายก๋านเองก็เพิ่งเดินทางกลับจากนครเจียงตุงนะ หลังจากตี้ได้เดินทางไปสัมมนากับเครือข่ายพระสงฆ์นักพัฒนาภาคเหนือนะ พระคีลานุปัฏฐากหนเหนือ เครือข่ายพระคีลานุปัฏฐากหนเหนือ พระวิปัสสนาจารย์ภาคเหนือของเฮานะ ตี้ได้ไปแลกเปลี่ยนเรื่องด้านการศึกษา แล้วก็วัฒนธรรมประเพณีต่างๆ นะ ตี้ตังเจียงตุงนะ กับประเทศไทยเฮา โดยเฉพาะภาคเหนือเฮานี่ก็มี ความเหมือนกั๋นนะ เพียงจาก100%นี่ก็จะแตกต่างกั๋นสักน้อยเดียว บรรดาท่านผู้ฟังตังหลาย สักแค่1%นะ 99 เหมือนกั๋นหมด 99.99 อีกนะ เออ เหมือนกั๋นหมดนะ ฉะนั้นก็ต้องขอบคุณนะ อนุโมทนากับทุกๆ ท่านนะ ตี้หื้อก๋ำลังใจ๋นะ โดยดีตลอดมา ซึ่งในช่วงแรกนี้ก็อยากจะนำข่าวนะ มาประชาสัมพันธ์สักหน้อยนึ่งนะ เพราะว่าเดินทางไปบางครั้งก็ป่อยหื้อตางเจ้าหน้าตี้ น้องเณร ได้จ้วยควบคุมระบบ อาจจะติดคุกติดขัดพ่อง ก็ต้องขอสุมาอภัยกับบรรดาท่านผู้ฟังตังหลาย ฉะนั้นก็เนื่องจากว่าต๋อนเจ๊ามีเวลาน้อยนะ เฮาจะไปตี้พิธีบำเพ็ญกุศลออกเมรุ พระราชทานเพลิงศพ หลวงป้อพระครูบวรธรรมกิจนะ นิคม ทิตปุญโญ อดีตเจ้าคณะตำบลตุ้งโฮง วังทง อดีตเจ้าอาวาสวัดห้องฟอง อดีตผู้จัดก๋านโรงเรียนบวรวิทยาลัยนะ ตี้เมรุชั่วคราวนะ วัดร่องฟอง ตำบลร่องฟอง อำเภอเมืองแป้ จังหวัดแป้นะ ระหว่างวันตี้ 29 มกราคม จ๋นเถิงวันตี้ 6 กุมภาพันธ์ ซึ่งก็เริ่มตั้งแต่วันตี้ 29 มาละ บรรดาท่านผู้ฟังตังหลาย ก็ตั้งแต่ 29 นี้ก็ต๋อนเจ๊า 7 โมงเกิ่งก็พิธีทำบุญตักบาตรนะ ตานปราสาท แล้วก็มีก๋านแสดงพระธรรมเตสนาปื๊นเมืองนึ่งฝูกนะ แล้วก็ถวายนะ ภัตตาหารเพลแก่พระสงฆ์สามเณร แล้วก็พุทธศาสนิกชน ฮับประทานอาหารกลางวันเนาะ แล้วก็ต๋อนเมื่อคืน เวลาทุ่มเกิ่งนะ แสดงพระธรรมเตสนา โดยพระอธิการมานพ อัคคจิตโตนะ เจ้าอาวาสวัดวังหงส์เหนือนะ แล้วก็เวลา 21 นาฬิกานี่ก็เอาพระสงฆ์แปดรูป แล้วก็สวดพระอภิธรรม แล้วก็เวลา 21 นาฬิกาหรือว่า 3 ทุ่มนะ ก็มีก๋านแสดงละครอัตชีวประวัติพระครูบวรธรรมกิจนะ ต๋อนตี้ 1 นะ แล้วก็วันตี้ วันพลัด วันพลัดนี่ก็ก๋างคืนนะ ทุ่มเกิ่งนะ ก๋านแสดงพระธรรมเตสนานึ่งกั๋น โดยท่านอาจ๋ารย์พระครูวิจิตรธรรมสาธกนะ เจ้าคณะอำเภอวังจิ๊นนะ แล้วก็เวลา พร้อมตึงพระสงฆ์สวดพระอภิธรรมนะ แล้วก็เวลา 3 ทุ่มก็แสดงละครอัตชีวประวัติพระครูบวรธรรมกิจต๋อนตี้ 2 วันศุกร์นะ ตะวานี้นะ เวลาทุ่มเกิ่งก็แสดงพระธรรมเตสนานึ่งกั๋น โดยท่านอาจ๋ารย์พระมหาอภิชาติ กิตติวรยูนะ เปรียญธรรมเจ็ดประโยค พร้อมตึงพระสงฆ์แปดรูปสวดพระอภิธรรม แล้วก็ 3 ทุ่มแสดงละครอัตชีวประวัติพระครูบวรธรรมกิจต๋อนตี้ 3 นะ วันนี้ก็เป๋นวันเสาร์ตี้ 1 กุมภาพันธ์นะ ต๋อนเจ๊า 7 โมงเกิ่ง แล้วก็พิธีทำบุญตักบาตร แล้วก็ 11 โมงก็ถวายภัตตาหารเพลแก่พระสงฆ์สามเณร ทุ่มเกิ่งในคืนนี้ก็จะมีก๋านแสดงพระธรรมเตสนานึ่งกั๋น โดยท่านอาจ๋ารย์พระครูสิริปริยัตยานุสาร ด็อกเตอร์นะ รองเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดปันแหวนนะ อำเภอเมืองเจียงใหม่นะ ซึ่งวันนี้ท่านอาจ๋ารย์พระครูสิริปริยัตยานุสาร หรือว่าท่านอาจ๋ารย์พระมหาดวงจันทร์ คุตตสีโลนะ ก็จะเป๋นองค์แสดงพระธรรมเตสนาตี้งานพิธีพระราชทานเพลิงศพหลวงป้อพระครูบวรธรรมกิจ นิคม ทิตปุญโญนะ ตี้วัดร่องฟองนะ ร่องฟอง อำเภอเมืองแป้ จังหวัดแป้นะ แล้วก็ 3 ทุ่มนะ วันนี้คืนนี้ก็อัตชีวประวัติพระครูบวรต๋อนตี้ 4 นะ แล้วก็วันตี้ 2 วันตี้ 2 นี่ก็ 1 ทุ่มเกิ่ง เวลาทุ่มเกิ่งนี่ก็แสดงพระธรรมเตสนาโดยท่านอาจ๋ารย์พระครูโกวิท อัฏฐวาทีนะ เจ้าอาวาสวัดบ้านก่อง รองผู้อำนวยการวิทยาลัยสงฆ์ลำปูนนะ วันพูกนี้เนี่ยนะ แล้วก็แสดงอัตชีวประวัติละคร แสดงละครนี่ เออ น่าสนใจ๋ เฮาเพิ่งเกิดมาก่ำลังได้ยินอยู่เนี่ยนะ เกิดมา 50 ปี๋นะ เออ ก่ำลังได้ยินว่า เออ แสดงละคร แสดงจาใด บรรดาท่านผู้ฟังท่านผู้ชมไปผ่อเน่อ ติดต๋ามเน่อ ตี้อยู่ตางเมืองแป้หรือว่าใก้เคียงเนาะ คืนนี้เป๋นวันตี้ 2 นี่ต๋อนตี้ 5 วันตี้ 3 กุมภาพันธ์นี่ก็เวลาบ่าย 2 โมงนะ นิมนต์พระสงฆ์ 50 รูปนะ สวดมาติกาบังสุกุลนะ เวลาทุ่มเกิ่งก็ก๋านแสดงพระธรรมเตสนา แล้วก็สวดพระอภิธรรม แสดงพระธรรมเตสนานึ่งกั๋นโดยท่านอาจ๋ารย์เจ้าคุณพระสุธีวชิรปฏิภาณนะ เลขานุการเจ้าคณะใหญ่หนเหนือนะ แล้วก็วันตี้ 3 นี้เป๋นต๋อนตี้ 6 วันตี้ 4 เวลา 11 โมงนี่ก็ถวายภัตตาหารเพลแก่พระสงฆ์สามเณร บ่าย 2 โมงนี่ก็ พระสงฆ์จ๋ำนวน 50 รูป สวดมาติกาบังสุกุลนะ แล้วก็ในภาคก๋างคืนนี่ก็วันตี้ 4 นี่ก็จะเป๋นก๋านแสดงพระธรรมเตสนาโดย พระเดชพระคุณท่านอาจ๋ารย์เจ้าคุณพระธรรมวชิโรดม รองศาสตราจ๋ารย์ด็อกเตอร์นะ เจ้าคณะภาค 6 นะ พร้อมตึงพระสงฆ์สวดอภิธรรม แล้วก็เวลา 3 ทุ่ม แสดงละครอัตชีวประวัติ พระครูบวรธรรมกิจเป๋นต๋อนตี้ 7 แล้วก็วันตี้ 5 ในวันตี้ 5 นี่ต๋อนเจ๊าก็7 โมงเกิ่งทำบุญตักบาตรนะ 9 โมงเกิ่งนี่ก็แสดงพระธรรมเตสนาหนึ่งกัณฑ์นะ โดยพระธรรมวชิราธิบดี เจ้าคณะภาค 17 นะ พระสงฆ์ทรงสมณศักดิ์ 20 รูป สวดพระพุทธมนต์นะ แล้วก็ถวายจตุปัจจัยเนาะ เสร็จแล้วก็ถวายภัตตาหารเพล แล้วก็เวลา13 นาฬิกาก็จะมีก๋านสวดมาติกาบังสุกุลนะ ซึ่งพระครูโสภณปริยัตินี่ก็จะไปวัน ได้ฮับก๋านนิมนต์วันตี้ 5 กุมภาพันธ์นะ ฉะนั้นก็เลยนำข่าวมาประชาสัมพันธ์ แล้วก็เวลาบ่าย2 โมงเกิ่ง ก็จะกราบนิมนต์อัญเจิญ หีบเพลิงพระราชทานออกจากสำนักงานเมืองแป้ สำนักงานจังหวัดแป้นะ เพื่อตี้จะได้ประกอบพิธีเพลิงพระราชทานมุ่งสู่เมรุนะ วางหีบเพลิงได้ด้าน เสร็จแล้วก็จะมีก๋านประกอบพิธีนะ พระราชทานเพลิงนะ จากนั้นก็นี่ก็วันตี้ 5 พิธีพระราชทานเพลิงศพ วันตี้ 6 กุมภาพันธ์นี่ก็พิธีเจริญ ก็จะมีก๋านเก็บอัฐิ ต๋อนเจ๊าก็7 โมงนี่ก็บำเพ็ญกุศลทักษิณานุปทานสามหาบ เวลา8 โมงก็พระสงฆ์10 รูปเจริญพุทธมนต์ฉลองอัฐิ ถวายจตุปัจจัย ถวายภัตตาหารเจ๊าแก่พระสงฆ์สามเณรก็เป๋นเสร็จพิธี นี่ก็เป๋นงานตี้หลวงป้อ พระครูบวรธรรมกิจนะ ตี้วัดร่องฟองจังหวัดแป้ แล้วก็ไปแหมงานนึ่งวันตี้ 4 นี่ก็จะมีวันตี้ 4 เถิงวันตี้ 8 ก็เป๋นพิธีพระราชทานเพลิงศพเช่นเดียวกั๋นนะ พิธีพระราชทานเพลิงศพพระครูประภากรกิจโกศลนะ อินคำนะ อาภาทัลโล อดีตเจ้าคณะตำบลหนองจ๊อมนะ อดีตเจ้าอาวาสวัดท่าเกียนนะ เนี่ย ซึ่งวันตี้ 4 นะ ต๋อนเจ๊านะ เวลาสัก8-9 โมงนะ ก็จะได้มีพิธีอัญเจิญสรีระร่างนะ ของหลวงป้อพระครูประภากรกิจกุศลนี่ก็ขึ้นสู่เมรุนะ เสร็จเรียบร้อยก็ตั้งแต่เมื่อคืนนะ เวลาทุ่มเกิ่งนะ ก็จะมีพิธี สวดฟังเตสน์นะ แล้วก็สวดพระอภิธรรมทุกคืนนะ เวลาทุ่มเกิ่งนะ จ๋นเถิงวันตี้ 8 วันเสาร์ตี้ 8 กุมภาพันธ์นี่ก็จะมีพิธี พระราชทานเพลิงศพนะ ตี้เมรุชั่วคราวนะ วัดต้าเกวียนนะ ตำบลหนองจ๊อมนะ อำเภอสันทรายนะ จังหวัดเจียงใหม่นะ จังหวัดเจียงใหม่นะ ฉะนั้นก็ นิมนต์ เจริญพร บรรดาท่านผู้ฟังท่านผู้ชมเด้อนะ ไปฮ่วม พิธีพระราชทานเพลิงศพหลวงป้อพระครูประภากรกิจโกศลนะ อินคำ อาภาทัลโล นั่นก็เป๋นตุ๊น้านะ ของพระครูโสภณปริยัติ เช่นเดียวกั๋น อดีตเจ้าคณะตำบลหนองจ๊อม อดีตเจ้าอาวาสวัดต้าเกวียนนะ ซึ่งนี่ก็ พระครูปลัดเกรียงไกร กัลยาณวุฑโฒนะ เจ้าอาวาสวัดต้าเกวียน เลขานุการเจ้าคณะตำบลหนองจ๊อม พร้อมตึงคณะสงฆ์คณะศรัทธา วัดต้าเกวียนทุกหลังคาเฮือนนะ ก็ นิมนต์เจิญทุกท่านนะ ไปฮ่วมงานพิธีพระราชทานเพลิงศพดังกล่าว แล้วก็อัน ไอ้พิธี บำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ พระโสภณพัฒโนดมนะ ศรีเหล่าอัคคปัญญมหาเถระนะ อายุ 77 ปี๋นะ พรรษา 57 อดีตเจ้าอาวาสวัดโพธาราม อดีตรองเจ้าคณะจังหวัดพะเยากิตติมศักดิ์นะ ระหว่างวันตี้ 3 เถิงวันตี้ 9 นะ วันตี้ 3 ตี้ 9 ซึ่งหลวงป้อพระโสภณพัฒโนดมนี่ก็ถือว่าเป๋นพระสงฆ์ พระนักพัฒนาชุมชนต้นแบบเช่นเดียวกั๋น โดยเฉพาะบรรดาท่านผู้ฟังท่านผู้ชมตี้ฮู้จักมักคุ้นเกี่ยวกับเรื่องก๋านอนุรักษ์ สิ่งแวดล้อมต่างๆ นี่นะ บ่ว่าจะเป๋นเรื่องก๋านบวชป่าอี้นะ นี่ต้นตำรับต้นตำราเลยนะ นอกนั้นก็มีนักหนาป้าป้านนะ ซึ่งเป๋นพระมหาเถระต้นแบบแหมรูปนึ่งนะ ของคณะสงฆ์หนเหนือของเฮานะ ฉะนั้นก็ต้านได้มรณภาพลงก็จะมีพิธีพระราชทานเพลิงศพนะ ซึ่งก็เริ่มแต่วันตี้ 3 วันจันทร์ตี้ 3 กุมภาพันธ์นี่ก็ ต๋อนเจ๊าก็มีพิธีทำบุญตักบาตรนะ เวลา 10 โมงก็พิธีถวายตานเมรุปราสาทนกหัสดีลิงค์นะ แล้วก็เวลากลางคืนนะ กลางคืนนี่ก็เวลา 7 โมงเกิ่งเช่นเดียวกั๋น แล้วก็จะมีก๋านแสดงพระธรรมเตสนานึ่งกัณฑ์นะ แล้วก็วันตี้ 4 เถิงวันตี้ 8 นี่ก็ทุกวันนะ เวลาทุ่มเกิ่ง เวลา 11 โมงนี่ก็ถวายภัตตาหารเพลแก่พระสงฆ์สามเณร พร้อมตึงเจิญจวนคณะศรัทธาญาติโยมรับประทานอาหารกลางวัน แล้วก็เวลาทุ่มเกิ่งนะ ทุ่มเกิ่งตี้ 4 เถิงวันตี้ 8 นี่ก็มีก๋านแสดงพระธรรมเตสนา แล้วก็สวดพระอภิธรรม แล้วก็ในวันตี้ 9 นะ วันตี้ 9 นี่ก็ 9 โมงเป๋นต้นไปแสดงพระธรรมเตสนานึ่งกัณฑ์ แล้วก็คืนวันตี้ 8 คืนวันตี้ 8 นี่เป๋นคืนสุดท้ายของก๋านบำเพ็ญบุญบำเพ็ญกุศลเนาะ ก็จะมีก๋านแสดงพระธรรมเตสนา แล้วก็สวดอภิธรรม โดยเฉพาะในคืนวันตี้ 8 นี่คืนสุดท้ายนี่ก็พระนักพัฒนาชุมชนภาคเหนือก็จะมีก๋านเสวนานะ พร้อมตึงผู้ตี้เกยร่วมก๋านร่วมงานกับหลวงป้อเจ้าคุณพระโสภณพัฒโนดมนี่นะ อดีตรองเจ้าคณะจังหวัดพะเยากิตติมศักดิ์ อดีตเจ้าอาวาสวัดโพธารามเนี่ย ตี้เปิ้นได้ทำก๋านทำงานอะหยังพ่องอี้นะ เฮาก็จะได้มีก๋านเสวนากั๋น พระครูโสภณ พร้อมตึงทีมงานก็จะไปฮ่วม แล้วก็คืนนั้นก็เป๋นเจ้าภาพตวย แล้วก็คือวันตี้ 9 วันตี้ 9 นี่ก็ ตั้งแต่ 9 วันเป๋นวันสุดท้ายวันตี้ 9 นี่นะ โอ้ย พิธีพระราชทานเพลิงศพต๋อนเจ๊าก็เริ่มตั้งแต่ 9 โมงนี่ก็มีก๋านแสดงพระธรรมเตสนา 10 โมงก็สวดพระพุทธมนต์ 11 นาฬิกาก็ถวายภัตตาหารเพลแก่พระสงฆ์สามเณร พระมหาเถระเจ้าคณะพระสังฆาธิการนะ ตี้ไปฮ่วมงานนะ แล้วก็ตึงได้ตี้ฮับตี้ก๋านนิมนต์ตวย แล้วก็เวลาบ่าย 2 โมงก็พิธีพระราชทานเพลิงศพนะ แล้วก็เผาหลอกเปิ้นฮ้องนะบ้านเฮานะ แต่เวลาเมื่อคืน 2 ทุ่มนะ ก็มีพิธีถวายเพลิงสรีระร่างสังขารของหลวงป้อเจ้าคุณพระโสภณพัฒโนดม เปิ้นฮ้องว่าเผาแต๊อี้นะ ต๋ามประเพณีปื๊นบ้านล้านนาของเฮา แล้วก็วันตี้ 10 นะ 6 โมงนี่ก็พิธีสามหาบเก็บอัฐินะ กระดูก แล้วก็นิมนต์พระสงฆ์จ๋ำนวน 20 รูปนะ สวดพระพุทธมนต์ฉลองอัฐิ ทอดผ้าไตรบังสุกุล ถวายจังหันนะ จังหันก็ฉันเจ๊าเลยนะ เป๋นเสร็จพิธี นี่ก็เป๋นสามงานรวดนะ ตี้ได้ฮับความเมตต๋าตี้ท่านอาจ๋ารย์เจ้าคุณพระ งานพะเยานี้ท่านอาจ๋ารย์เจ้าคุณพระเมธีวชิรคุณ รองศาสตราจ๋ารย์ด็อกเตอร์นะ ฮักษาก๋านเจ้าอาวาสวัดโพธาราม รองเจ้าคณะจังหวัดพะเยา รองอธิการบดีมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่นะ ส่งข่าวมา แล้วก็ตี้วัดหลองฟองนี่ก็วันตี้ 29 นะ เถิงวันตี้ 5 อี้นะ ตี้ 6 อี้เนาะ นี่ก็ท่านอาจ๋ารย์พระมหาสิทธิชัย ชัยสิทธินะ เปรียญธรรม 9 ประโยค ด็อกเตอร์ เจ้าอาวาสวัดหลองฟอง รองเจ้าคณะอำเภอเมืองแป้นะ แล้วก็ส่วนงานตี้วัดต้าเกวียน ตำบลหนองจ๊อมนี่ก็พระครูปลัดเกรียงไกร กัลยาณวุฒโธ เจ้าอาวาสวัดต้าเกวียน เลขานุการเจ้าคณะตำบลหนองจ๊อมก็ฝากข่าวมาประชาสัมพันธ์ ฉะนั้นก็ต้องขอบคุณนะ อนุโมทนากับบรรดาท่านผู้ฟังท่านผู้ชมทุกท่านนะ ว่าผ่อหลาย ผ่อหลาย แล้วก็เหลือเวลาแหมน้อยนึ่ง บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นก็นานาสาระธรรมะต่างๆ นี่ก็ได้นำมาอู้มาจ๋านะ จังช่องธรรมะเป๋นทีมนะ เพราะว่าตลอดทุกๆ วันนั้นก็คณะครูบาอาจ๋ารย์เฮาก็จะมาหมุนเวียนเปลี่ยนกั๋น นำนานาสาระธรรมะขององค์พระพุทธเจ้านะ มาแสดงหื้อบรรดาท่าน อู้มาจ๋าหื้อบรรดาท่านผู้ฟัง พร้อมตึงความเคลื่อนไหวกิจก๋านงานคณะสงฆ์ต่างๆ ก็ต้องขอบคุณอนุโมทนา ต้องขอบคุณคุณโยมศรีนวล ทาแก้วนะ ท่านคุณโยมคำพันธ์ เมืองวงศ์นะ คำพันธ์ เมืองวงศ์นี่ก็เป๋นเกษตรกรต้นแบบ เป๋นศูนย์ก๋านเรียนรู้นะ ตี้บ้านกองฝาย หมู่ตี้ 12 ตำบลบ้านปิน อำเภอลอง จังหวัดแป้นะ ซึ่งก็มีตึง เปิ้นฮ้องว่าสวนแปะนี่เนาะ เวลาเป๋นสถานตี้ท่องเที่ยวนะ ของหมู่บ้านแหมปื้นตี้นึ่งเนาะ นอกจากตี้วัดอินทปัญญารามบ้านกองฝายเฮาแล้ว ก็ยังมีสวนแปะในพัน ในคำพันนี่นะ เออ คำพันเมืองวงนี่ก็เป๋นลูกศิษย์ลูกหานะ เป๋นคณะศรัทธาญาติโยม เป๋นกรรมก๋านวัดของเฮาหั้นนะ เออ ตี้เปิ้นทำนี่ก็บรรดาท่านผู้ฟังท่านผู้ชม ถ้านอกจากตี้เฮาไปเมืองแป้ เฮาไปแอ่วตี้วัดอินทปัญญาราม แล้วก็ยังไปแอ่วสวนแปะในคำพันได้เนาะนะ แล้วก็นอกจากเป๋นเกษตรอินทรีย์ เศรษฐกิจพอเพียง เป๋นแหล่งเรียนรู้ต้นแบบภายในหมู่บ้าน ฉะนั้นบรรดาท่านผู้ฟังตังหลาย ในช่วงนี้ก็อาจจะมีข่าวคราวด้านพระพุทธศาสนาของเฮานี้นักหนาปะปานนะ ซึ่งก็หลายท่านหลายคนก็เป๋นห่วง เป๋นใยนะ ซึ่งเปิ้นบอกว่า เอ๊ะ พุทธศาสนาของเฮา จาวพุทธเฮาหลงติ๊ดหลงตางก่อนะ ซึ่งครั้งนึ่งนะ พระอานนท์พุทธอนุชาขององค์พระสัมมาสัมพุทธเจ้า ก็ได้ทูลถามพระผู้มีพระภาคเจ้าด้วยความวิตกว่า หากองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า เสด็จดับขันธปรินิพพานไปแล้ว เหล่าสาวกตังหลายนะ จักได้ใผเป๋นครูเป๋นอาจ๋ารย์ ตี้จะคอยแนะนำพร่ำสอนเหล่าสาวก พุทธสาวกก็บ่เป๋นลูกกำพร้ากานะ เออ พระอานนท์ถามพุทธเจ้า พระพุทธเจ้าก็เลยตรัสตอบพระอานนท์ว่า ดูก่อนอานนท์นะ ธรรมตี้ตถาคตแสดงไว้ดีแล้ว วินัยตี้ตถาคตบัญญัติไว้ดีแล้ว นั่นแหละจะเป๋นครูเป๋นอาจ๋ารย์ เป๋นศาสดาของเธอตังหลาย ภายหลังแต่ก๋านปรินิพพานของตถาคตนะ ย้ำเด้อบรรดาท่านผู้ฟังตังหลาย ดูก่อนอานนท์นี่นะ ตรัสกับอานนท์ ธรรมะตี้ตถาคตแสดงไว้ดีแล้ว วินัยตี้ตถาคตบัญญัติไว้แล้วก็ดี นั่นแหละจะเป๋นครูเป๋นอาจ๋ารย์ เป๋นศาสดาของเธอตังหลาย ภายหลังแต่ก๋านปรินิพพานแห่งตถาคต ซึ่งจากพระดำรัสนี้ชี้ชัดว่าพระองค์บ่ได้ทรงมอบความเป๋นใหญ่ หรือว่าศาสนทายาท หื้อแก่คณะหรือว่าบุคคลใดบุคคลนึ่ง แต่พระพุทธองค์ทรงมอบพระธรรมวินัยหื้อเป๋นใหญ่ เป๋นผู้แตนพระองค์ บ่ได้มอบหมายหื้อบุคคล แต่มอบหมายหลักเกณฑ์ แล้วก็หลักก๋าน สำหรับหื้อระลึกและถือเป๋นแนวปฏิบัติ แต่ปรากฏว่าระยะหลังมานี้นะ บรรดาท่านผู้ฟังตังหลายนะ ระยะหลังๆ มาเนี้ย จาวพุทธของเฮาก็มักจะลืม หรือว่าล้ำแดน เพราะแตนตี้จะปากั๋นยึดหลักดังกล่าว ก็กลับปากั๋นบิดปากั๋นเบือน โดยยกเอากลุ่ม ยกเอาคณะ เอาบุคคลเป๋นสำคัญ จึงทำหื้อเกิดปัญหา เกิดก๋านยึดมั่นถือมั่น ถือในตั๋วบุคคล หรือว่ากลุ่มนั้นๆ นะ แล้วยกต๋นข่มขี่ซึ่งกั๋นและกั๋น ว่าแกนะมันหย่อน ข้าเนี่ยมันเคร่ง เคร่ง หรือว่าข้าถูกแกผิด ซึ่งตราบใดตี้ยังเป๋นปุถุชน และจิตใจ๋ยังบ่ละเอียดละอ่อน บ่นุ่มละไมเนี่ย ความผิดพลาดก็ย่อมเกิดขึ้นได้ทุกขณะ ฉะนั้นบรรดาท่านผู้ฟังตังหลายนะ จ๋ำเป๋นตี้ในฐานะตี้เฮา ในฐานะตี้เป๋นพุทธบริษัทนะ ตี้องค์พระสัมมาสัมพุทธเจ้าได้ฝากไว้ หื้อแก่ บ่ได้หื้อหมู่คณะใดคณะนึ่ง แต่หื้อพุทธบริษัทนะ บริษัทสี่ ได้เป๋นผู้ตี้จะสืบสานหื้อตังหลักก๋านหลักเกณฑ์ต่างๆ เพื่อตี้จะบำบัดทุกข์บำรุงสุข หื้อได้พบความสุขอย่างแต๊จริงแล้วก็ยั่งยืนนะ ฉะนั้นก็ในเจ๊านี้ก็เลยนำสั้นๆ นะ หลักธรรมสั้นๆ ตี้พระพุทธวจนะ พระพุทธวจนะ หรือว่ากำสั่งกำสอนของพระพุทธเจ้า เอาออกมายืนยันหื้อบรรดาท่านผู้ฟัง ท่านผู้ชมได้มีความหนักแน่นมั่นคงในหลักความจริงนะ ราะฉะนั้นก็หลายท่านหลายคนว่า เอ๊ะ ท่านอาจ๋ารย์บ่ได้ยินอู้เถิงอันก๋านไปเจียงตุงแต๊นะ จะคืนนี้ก็จะได้อู้เถิงเรื่องก๋านตี้เฮาไปเจียงตุง ตั้งแต่วันตี้ 26 จ๋นเถิงวันตี้ 30 นะ ซึ่งก็จะมีพระคิลานุปัฏฐาก พร้อมตึงเครือข่ายพระสงฆ์ พระนักพัฒนาชุมชนภาคเหนือนะ พร้อมตึงตั๋วแทนตังฝ่ายก๋านศึกษาพ่อง วิปัสสนาจ๋ารย์พ่องนะ ก๋านจาฮีตประเพณีวัฒนธรรมนะ มาอู้กั๋น มาแลงเนี่ยนะ ในรายก๋านพระพุทธศาสนาสี่แผ่นดินนะ ฉะนั้นก็ฝากหื้อกับบรรดาท่านผู้ฟังท่านผู้ชมติดต๋ามด้วยคืนนี้ จะมีใผพ่องก็มาแลง 2 ทุ่มเถิง 3 ทุ่มนะ ฉะนั้นเจ๊านี้ก็เวลาหมด หมดเวลานะ ก็ขอนำรายก๋านธรรมะรับอรุณ จากบรรดาท่านผู้ฟังไปก่อน มาแลงนี้ก็พบกั๋นใหม่ สำหรับในเจ๊านี้ก็ขอกล่าวกำว่า ธรรมะสวัสดี ขอเจริญพร